เกิดอีหยังขึ้น เป็นหยังผู้จัดการใหญ่แห่งวงเสียงวิหค จึงไล่กลุ่มบ้านฮักบางกลุ่มของน้องคอปเตอร์ให้ไปตั้งวงเองใหม่ ถ้าอยากเฮ็ดให้ถูกใจของตนเอง ว่าซั่นเด้ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกันอีกคลิปหนึ่งท่านผู้ชม เป็นเรื่องราวข้อมูลข่าวสาร เรื่องดราม่าของน้องคอปเตอร์นั่นแหละ มันต่อเนื่องกัน คลิปแรกที่ผู้จัดการใหญ่ก็ไลฟ์สดไปแล้ว ยังบ่จุใจ คลิปที่สอง ฟาดไปเนาะๆ เปิดเผยถึงสาเหตุดราม่าประเด็นที่มันเกิดขึ้น สรุปแล้วมันบ่ได้เกิดมาจากน้องคอปเตอร์ แต่เกิดมาจาก FC แฟนคลับ บางคนบางกลุ่มบางบ้านฮักของน้องคอปเตอร์ ดึงทัวร์มาลงใส่ผู้จัดการใหญ่ ย้อนผู้จัดการใหญ่ห้ามบ่ให้ดูดคลิปในการไลฟ์สดกลุ่มปิดเอาไปลงเพจของตนเอง ขนาดข้อยนี่เจบ่าวลาวอยู่ทางฝั่งลาว ข้อยยังฮู้กฎฮู้เกณฑ์ตัวนี้ดี แล้วผู้จัดการใหญ่ยังบ่พอ ยังเว้าแล้วว่าก่อนน้องคอปเตอร์จะเข้ามาเอิ้นทุกบ้านฮักมาเรียบร้อย มาตกลงมาเฮ็ดข้อสัญญากันแล้ว สรุปแล้วพวกเจ้าฝืนข้อตกลงฝืนสัญญา ให้ไปฟังคลิปนี้จากปากของผู้จัดการใหญ่ซะ จะขออนุญาตจากผู้จัดการใหญ่เด้อ เอามารวบรวมมาเฮ็ดคลิป เพื่อเป็นข่าวป่าวประกาศ เพื่อเป็นกระบอกเสียงอีกอันหนึ่ง ให้ FC เสียงวิหค และ FC ของน้องคอปเตอร์ คนใหม่ที่จะเข้ามา ให้ได้ฮู้กฎเกณฑ์ตัวนี้ ให้ไปฟังแล้วจึงมาพ้อกันในช่วงต่อไป และตอนที่ FC บ้านฮักน้องคอปเตอร์นี่ เขามา เขาเรียกว่าเข้ามาสนับสนุนนะครับ หรือ เขามาสนับสนุนหรือมาผลักดัน หรือมาซอยกันพยุงน้องคอปเตอร์นะครับ หลังจากที่ออกจากวงเดิมมานี่ ทุกคนจะรู้หมด ไม่ว่าจะเป็นบ้านฮักดุกดิก บ้านฮักบักหล่าคอปเตอร์ ทุกคนรู้หมดว่ากฎระเบียบกติกาของวงหมอลำเสียงวิหคคืออะไร แม้กระทั่งอยู่ในกลุ่มปิด ผมก็แจ้งมาโดยตลอด อย่าบอกว่าไม่รู้ และอย่าไม่ต้องไปแถ แล้วก็บ่ต้องมาสร้างประเด็นขึ้นให้ผมต้องมาลำบากใจนำ ผมแจ้งในกลุ่มปิดทุกกลุ่ม เพื่ออะไร เพราะว่าแฟนคลับของหมอลำเสียงวิหคนี่ เขารับทราบอยู่แล้ว ว่ากฎกติกาของวงนั้นคืออะไร อย่ามาโยนขี้ใส่ผม อย่ามาโยนขี้ใส่ผมนะครับ บอกไว้ก่อน ผมไม่เหมือนคนอื่น ทุกคนก็รู้ว่าผมกับบอสนุนี่ ถ้าแพ็คทีมกันนี่อะไรจะเกิดขึ้น ฟังอีกครั้งจากปากผมนะครับ หมอลำเสียงวิหค หรือหมอลำอลังการโชว์ แจ้งชัดเจน ผมถึงได้มาทำกติการ่วมกับบ้านฮักทุกบ้านว่า ขอเรื่องหยัง ขอว่าหนึ่ง คลิปการแสดงสดของวงที่ไลฟ์กลุ่มปิด วงไม่อนุญาตให้ดูดคลิปหรือก๊อปคลิปออกจากกลุ่มปิด ให้ถือเป็นลิขสิทธิ์ของวง ถ้าเพิ่งเข้ามากรุณาแหกตาดูด้วย แหกตาเบิ่งแน่ คุณจะเคยทำมาจากที่อื่นเราไม่รู้ แต่กฎกติกาอยู่ในวงนี้ชัดเจน ว่าคลิปที่เป็นการแสดงสดของวงที่อยู่ในกลุ่มปิด ทางวงเขาไม่อนุญาตให้ดูดคลิปออกไปจากกลุ่ม แล้วถ้าหมู่เจ้าดูดคลิปออกไปจากกลุ่ม ไผเขาสิซื้อบัตรกลุ่มปิดเบิ่ง แต่ มีแต่ แต่ถ้าแฟนคลับท่านใดสะดวก กรุณาเดินทางมาถ่ายทำเองอยู่หน้าเวทีเนี่ย ท่านจะไปถ่ายรูป ไปถ่ายวิดีโอหน้างาน ที่เป็นผลงานจากมือท่านนี่ จากกล้องท่านนี่ ไปยืนถ่ายเนี่ย ทางวงเขาไม่ได้ห้าม วงเสียงวิหคไม่เคยห้าม แม้กระทั่งอลังการโชว์เราก็ไม่ได้ห้าม ก็ลงได้ทุกคน พอใจผม เพราะผมประกาศในกลุ่มว่า ไม่ให้ไปดูดคลิปของหมอลำเสียงวิหคมาลงในเพจของคุณ มันก็ถูกต้อง มันเป็นลิขสิทธิ์ของวง สมอง แล้วไปลากทัวร์มาลงผม ไปลากทัวร์มาลงผมเฮ็ดหยัง คุณเพิ่งมา ฝากถึงสูสีไทเฮาด้วย ส่งข่าวมั่วๆ น่ะ เดี๋ยวระวังนะ คุณรู้จักผมน้อยเกินไป ผมบ่แม่นหมู่เล่นเด้ คิดจะมาฆ่าผมน่ะ มันฆ่าตัวเองคืน มันจะฆ่าตัวเองตาย จำไว้ อ้างแนวหนึ่งบ่ได้ ก็มาใส่ผมแนวหนึ่ง เฮ็ดแนวหนึ่งบ่ได้ ก็มาใส่ผมแนวหนึ่ง เลี้ยงตัวหนึ่งบ่ได้ ก็มาใส่ผมแนวหนึ่งนะครับ อุ้ย ผมนี่อดคัก บอกซื่อๆ ว่าอดอีหลีเด้นะครับ พยายามเลี่ยงทุกอย่างแล้วนะนี่นะครับ อันนี้กูกะสิเอา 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 แบบนี้กับกูกะสิเอา แบบนี้กูก็อยากได้ แบบนี้กูก็อยาก แบบนี้ก็ ไปตั้งวงเอง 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 คันอยากได้แบบนั้น คันสิอยากเฮ็ดหยังเอาแต่ตามอารมณ์เจ้าของ อย่ามาแต่ง ไปตั้งวงเอง ไปตั้งวงเลยครับ ถ้าคุณอยากได้แบบที่คุณต้องการน่ะ ผมไม่ได้เข้าข้างบ้านฮักไหน ผมยืนกลาง และประนีประนอมมาโดยตลอด อย่ามาบอกว่าที่จะปิดบ้านฮักเพราะผมไม่ให้ถ่ายคลิป หนี เอาความจริงมาเว้า หรือจะให้ผมพูดด้วยความจริงน่ะ คันผมเว้ามันสิได้มุดดินแก่น เห็นบ่ทุกคน ฟังตั้งแต่ต้นจนจบ มันก็บ่เอิ้นว่าแต่ต้นจนจบดอก เพราะว่าคลิปของผู้จัดการใหญ่มันยาวๆ เป็นเกือบชั่วโมง อันนี้เจบ่าวลาวตัดเอาบางส่วนบางตอนบางจุดที่สำคัญ ตัดเอามาเพื่อให้มันกระทัดรัด มันได้ข้อมูลที่ชัดเจน และย่อเวลาให้ FC แฟนคลับได้ฟังที่สุด ถึงต้นปลายสาเหตุ ในเมื่อฟังแล้วฮู้ความจริงแล้ว พวกเจ้าก็บ่ต้องไปโทษคอปเตอร์ แต่ว่าโทษบ่โทษนี่นะ ในวงการนี่ เกิดปัญหาหยังขึ้นมาเขาจะโทษศิลปินโลด แต่ว่าผู้อยู่เบื้องหลังการก่อให้เกิดปัญหาคือ FC แฟนคลับทั้งนั้น ศิลปินทุกคน ฮักแพงก็เป็นเช่นเดียวกัน ที่ผ่านมาในปีกาย ฮักแพงเจอปัญหาหนัก แต่ส่วนใหญ่แล้วเขาบ่ได้ลงใส่ FC แฟนคลับ เขาลงว่าฮักแพง ต้นเหตุคือฮักแพง ฮักแพง แล้วปัจจุบันนี้คอปเตอร์ก็เช่นเดียวกัน FC เป็นผู้สร้างปัญหา FC จะเอากฎเอาอำนาจมาวางใส่วงใหม่คือวงเสียงวิหค แต่วงเสียงวิหคบ่ได้หมู่ๆ เด้อ บ่ได้เป็นคือสองวงผ่านมานี่เด้อ ที่จะให้พวกเจ้ามาข่มหัวเขา เขาอนุญาตให้พวกเจ้า ให้ศิลปินของพวกเจ้ามาทำมาหากิน มามีเวทีให้ยืน มันก็บุญหัวพวกเจ้าแล้ว พวกเจ้าควรจะนอบน้อมถ่อมตน เคารพตามกฎกติกาของวงเขา แต่ว่าพวกเจ้าเอามาแล้ว พวกเจ้ามาวางอำนาจ วางมาดใหญ่ใส่วงเขา มีทางเลือกเดียวคือเขาไล่พวกเจ้าออกหั้นแหละ พวกเจ้าไปตั้งวงเอง คือลาวเว้าหั้นล่ะเนาะ เอาคลิปนี้เอามาฝากมาต้อนเพียงส่ำนี้ กระจ่างแจ้งแล้ว ต่อนี้ไปก็อย่าสุไปลงใส่คอปเตอร์ ทุกสิ่งทุกอย่างที่เกิดขึ้นมันบ่ได้เป็นเพราะคอปเตอร์ มันเป็นเพราะ FC แฟนคลับบางคนบางท่าน บางกลุ่มบ้านฮักเท่านั้นเด้อ เจบ่าวลาวบ่ได้ลงใส่กลุ่มบ้านฮักอื่น เพราะบ้านฮักคอปเตอร์มีสามสี่หลัง อันนี้บางกลุ่มบ้านฮักเท่านั้นเนาะ คลิปนี้ฝากฝังไว้เท่านี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็ส่งข่าวมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สบายดี